พี่น้อง วงการผ้าเหลืองสั่นสะเทือนอีกแล้ว พระผู้เดียวมีเมียสี่คน บ่แม่นพระธรรมดา เป็นฮอดเจ้าอาวาส มีเมียสี่คน อีพ่ออีแม่ข้อยเอ๋ย ตั้งแต่ข้อยเป็นโยมแท้ๆ ข้อยก็บ่อาจหาญปานนั้น อันนี้ลาวเป็นฮอดพระ ลาวเป็นฮอดเจ้าอาวาส โอ้ย มาโพดโพบักโมบักแตงบักอึบักโตนแต่ละพี่น้องเอ๋ย ทั้งสำนักข่าวหลายสำนักข่าวก็ออกมาเปิดเผย เพจดังๆ หลายเพจก็ออกมาเปิดเผย มันมีคลิปการโต้เถียงกันระหว่างแม่ออกกับพระ สีกากับพระ เว้าง่ายๆ ซะผัวกับเมีย โอ้ย เถียงกันปานไทบ้านไทเมือง เถียงกันปานผัวปานเมียกันอีหลีเนี่ยพี่น้องเอ๋ย เป็นหยังจั่งไปเถียงกับพระว่าติ เนื่องจากผู้นี้ลาวเป็นเมียกกเมียเค้าก็ว่าแม่นพี่น้องเอ๋ย ลาวก็เลยเกิดอาการหึงหวง เนื่องจากคุณสามีคุณพระผู้นี้น่ะ ไปมีอีหนูอีหนี ไปมีเมียอีกรวมทั้งเบ็ดทั้งสิ้น ประมาณว่าสี่คน พะนะว่านั่นน่ะ ลาวก็เลยสูน เพราะว่าลาวนี่มีสัมพันธ์สวาทกับหลวงพ่อนี่มาโดนเติบแล้ว จนว่ามีลูกนำกัน ว้าด ชาวบ้านนี่บ่ฮู้เมียคิงแหน่จักหน่อยติ ข้อยถามแหน่ จนว่ามีลูกเต้าเด้าดากนำกันจนปานนั้นพี่น้องเอ๋ย ลาวสูนเนื่องจากว่าพระผู้นี้น่ะ เอาไปทั่วว่าซั่น ในคลิปก็ว่าเด้พี่น้องเอ๋ย แล้วนักข่าวในเขียน ข้อยเอามาจากโหนกระแสเด้อ เพิ่นบอกว่า ลาวเครียดตอนแรกนั่น หลวงพ่อผู้นี้ไปมีอะไรทำไมกับสีกาพม่า ชาวพม่า เนื่องจากว่าสีกาชาวพม่าผู้นี้นั่น มาเฮ็ดงานอยู่ในวัด มาเป็นแม่ครัว มากวาดเดินวัด แล้วหน้าตากะสิรูปทางดังคมแหน่จักหน่อย หลวงพ่อกะสิชอบกะบ่จัก เอาเงินให้ไปเฮ็ดดัง ไปเสริมดัง ไปเฮ็ดฮูดัง ก็เลยมีปากมีเสียงกันกลางคืน ตอนกลางคืนซ้ำว่าซั่น อันเถียงกันตอน 6 ทุ่มว่าซั่น เขาเจ้าว่านั่นน่ะ เพราะว่าเชื่อว่าหลวงพ่อนี่ต้องไปมีสัมพันธ์สวาทกับอันสีกาพม่าผู้นี้แน่นอน บ่ซั่นบ่เอาเงินไปเฮ็ดฮูดัง ไปเสริมดังดอก พะนะว่านั่นน่ะ สีกาผู้ที่สองนี่ ที่มาญาติผัวลาวนี่ มาสัมพันธ์สวาทกับหลวงพ่อเจ้าอาวาสน่ะ ประมาณว่าชื่อสีกาฟ้า ว่าซั่นว่านั่นน่ะ นางสีกาฟ้านี่มีลูกมีผัวแล้วเด้ มีลูกมีผัวแล้ว ก็ยังมายุ่งเกี่ยวกับหลวงพ่อเจ้าอาวาสอีก ที่ว่าแม่ออกผู้นี้ลาวเชื่อ เพราะว่าหลวงพ่อเจ้าอาวาสน่ะมอบเงินก้อนใหญ่ให้สีกาฟ้าไปทำหน้าอก ไปเสริมหน้าอก โอ้ย ผู้แรกให้ไปเสริมดัง ผู้ที่สองให้ไปเสริมหน้าอก โอ้ยเนาะ ผู้ที่สามที่สี่สิบ่ให้ไปเสริมอีปิซะติ โอ้ย หลวงพ่อเจ้าจะมามักคนสวยคนงามแท้เฮ้ย มักยั่วยวนติเนาะ ให้ไปเสริมหน้าอก พี่น้องเอ๋ย แม่ออกผู้นี้ที่ว่าลาวเป็นเมียกกเมียเค้า แล้วไปฮอดเฮือนของ ไปถึงเรือน ไปถึงบ้านของสามีสีกาฟ้า ไปบอกว่าลูกสะใภ้เจ้านั่นน่ะเด้อ ไปมีอะไรทำไมกับหลวงพ่อเจ้าอาวาส หลวงพ่อเจ้าอาวาสนั่นคือผัวอีสันเด้ อีสันกับหลวงพ่อเจ้าอาวาสสัมพันธ์สวาทกันมาโดนแล้ว จนว่ามีลูกมีเต้านำกัน แล้วลูกใภ้เจ้าเป็นหยัง เจ้าเป็นคนจั่งซี้ บ่อยากอายผัวติ มีผัวแล้วอยู่นั่น บ่อยากอายลูกเต้าติ มีฮอดลูกมีเต้านำกันนั่นน่ะ ลาวไปถ่ายคลิปตอนไปเว้ากับแม่ย่าของอันสีกาฟ้า ที่หลวงพ่อให้เงินไปเสริมนมน่ะพี่น้องเอ๋ย ป๊าด แน่นอนแท้ว่าเฮ้ย มีเมียหลายคน เมียก็ต้องผิดกันล่ะเนาะเฮ้ย บัดนี้นี่ คลิปที่มันดังๆ ที่เขาเจ้านักข่าวทั้งหลายได้มาน่ะ คือคลิปที่เถียงกันระหว่างแม่ออกผู้นี้น่ะ ระหว่างที่ถือว่าตัวเองเป็นเมียน่ะ กับหลวงพ่อน่ะ เถียงกันว่า เจ้านั้นเอาบ่เรียก เจ้าเป็นฮอดพระสงฆ์องค์ข้าเจ้า เจ้าต้องไปสายธรรมอันนี้ เจ้าเอาบ่เรียก พะนะว่านั่นน่ะ อันนั้นเขามีลูกมีเต้าแล้ว เจ้าก็เอากันด่ากัน ด่ากันฮอดมันหื้อหื้อเพิ่นตัว ตอนนั้นหลวงพ่อสูนแล้ว มึงจะเอายังไง สัตว์ กูจะเอาปืนมายิง สมันเอาฮอดปืนมายิง ป๊าด หลวงพ่อมีฮอดปืนติสู เอาสิ ว่าซั่น ท้ากัน เถียงกันคือผัวคือเมียนี่แหมพี่น้อง ข้อยสิฟังจักหน่อย ข้อยฟังจักหน่อย อ่ะ ก็ถามว่าไปไหนมา ตอแหลไง เรียกลูกมันมา ให้มันมารับรู้บ้างว่าแม่มันดอกทองแค่ไหน ไอ้สัตว์ มึงเหี้ยอะไรล่ะ แล้วทำไม มึงทำไม แล้วเวลาหนูถามพูดด้วย แล้วมึงทำไม จะเอายังไงเล่า มึงยังไง ถ้ากูไม่ยอม เอาไม่ยอมมึงไง อ่ะ ถ้าไม่ยอมก็เรียกลูกมันมาไง โดน มึงไม่กลัวใช่ไหม ไม่กลัว เอาไปเอามาเลย ปืนเอาไปเอามาเลย แม่งไง มึงอยากอยู่ป่ะ โอ้ กูไม่อยากอยู่หรอก กูมาถึงเนี้ย กูไม่อยากอยู่หรอก กูก็อยากจะรู้เหมือนกัน การที่เจ้าอาวาสเป็นเจ้าอาวาสเนี่ย พูดไป เอาดิ เอาดิ ตามเดิม ตบกูทีเดียวมึงจะรู้เลย รู้เส้นเห็นชาติเลย ถ้ากูรู้ว่ามึงเป็นคนอย่างนี้กูก็ไม่คบไง มึงมาคบทำไม เหี้ยเย็ดเป็นชั่วเลย มึงจะคบทำไม มึงพอจะไปที่ เออ กูไปแน่แหละ แต่เรียกลูกมาคุยก่อน เรื่องเดือดร้อนไอ้สัตว์เนี่ย เราต้นตีนอยู่โรงพยาบาลอยู่แม่งโวยวายเหี้ย กูโวยวายอยู่แล้วแหละ เพราะกูไม่ยอมไง เรื่องเดียว ปาดพี่น้อง เถียงกันปานว่าผัวกับเมียเนาะ เถียงกันบ่ปานโยม เถียงกันปานบ่แม่นพระพี่น้องเอ๋ย โอ้ย ข้อยเอาแต่เสียงมา ข้อยบ่เอารูปมาดอก ลาวแอบถ่าย เพิ่นแอบถ่าย บ่เห็นหน้าเห็นตาหรอก เห็นแต่สบงชุดเหลืองๆ แล้วก็เถียงกันโหวกเหวกโหวกเหวก ปาดเด้อ เออ โอ้ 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 อีกผู้หนึ่งนั่นสีกา อีกผู้หนึ่งชื่อว่า เอ้ย ข้อยจำบ่ได้ สีกาผู้นั้นก็มาในฐานะโยมอุปัฏฐากพะนะ พะนะ คิดว่ามีความสัมพันธ์ลึกซึ้งพอปานกัน สี่คน โอ้ย หลวงพ่อเจ้าอาวาสเจ้ามาเก่งแท้ ที่สำคัญเงินบริจาคหายไป 700,000 พะนะว่า อันนี้ยัง 700,000 เนาะ อันซุมเจ้าคุณรุ่นเก่าๆ หายเป็นล้าน 10 ล้าน 20 ล้าน พี่น้องเอ๋ย อันนี้คือสิแม่นหลวงพ่อเจ้าอาวาสบ่ดังปานใด ปานนั้นก็ยัง อันมีเมียต้องว่าสี่คนพุ้นน่ะ โอ้ยเนาะ ซ่างเป็นฮ้าย ศาสนาน่ะเมื่อสวยแผ่นดินกวยอยู่คืออู่ควายบักตู้ เขาสั้นบ่ยาว ตกสมัยผู้สาวย่างออกหาผัว เจ้าหัวย่างออกหาเงิน จั่งสิมีมาใช้ พี่น้องเอ๋ย ซ่างเป็นฮ้าย เกลือเคยเค็มเหลือฮ้าย สิกลับกลายเป็นของเน่า พ่อแม่สิประจบลูกเต้า พอได้แลกข้าวกิน คนมีศีลสิกลายเป็นคนโง่ในสายตาพวกคนโง่ องค์พุทโธสิเป็นผู้โธ ย้อนคนโง่ขึ้นนั่งเมือง ศาสนาเคยรุ่งเรืองเหลืองเหลื่อม กะสิหมองกะสิเศร้าบ่คือเก่า ม้าสิโป่งเขา เสาสิออกดอก ผู้หญิงออกนอกบ้าน มานท้องกองน้ำตา พี่น้องเอ๋ย ซ่างเป็นฮ้าย ความจริงศาสนาบ่ได้เศร้าเด้ พระพุทธก็ยังเป็นพระพุทธ พระธรรมก็ยังเป็นพระธรรม พระสงฆ์ก็ยังเป็นพระสงฆ์อยู่คือเก่า ซุมมาเฮ็ดนี่มันบ่แม่นสงฆ์ พี่น้องเอ๋ย ความจริงศาสนาบ่ได้เศร้า คนเฮานี่แหละเฮ็ดศาสนาตกต่ำ พากันย่ำ พากันยี้ พากันตีฆ่าศาสนาแท้ให้หม่นหมอง ซ่างเฮ็ดซ่างสร้างแท้ อดบ่ได้ อดบ่ได้ มึงอยากสิอยากเซิงก็บ่สึกออกมา โอ้ย บักห่าเจ้าอาวาสเอ้ย คนย่างข้อยว่าบาปเถาะ มันบ่แม่นพระดอกเส้นนี่พี่น้องเอ๋ย มันเป็นสถุล มันเป็นเดียรถีย์ ซ่ำนี่ละ เสียงคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ